왠지 느낌이 sha긴 했어. Listen, 다투는 것까진 okay. 문제는 지금이 몇 시게. 메시지 확인했어. 뭘 get back pro 게임 중일 텐데. Something is wrong. 여기는 너도 책임이 커. 얘기만 끝났어. 앉아. Actually 이젠 정말 헤어졌으면 좋겠어. 잠깐 말고 정식으로 한쪽만 손해본 girl. Honestly 애초에 너가 처음만 빼는 나가고 거짓말 좀 못했어. 암튼 난 게 아니야. 휘둘리고 있네 또 꼭 짚고 넘어간다면 Foolish. 넌 너무 좁아해버리건 항상 코앞에서 포인트를 놓쳐. 여기념을 건너뛰고 지술 모임에 꼬박꼬박 출석하지. 과한 스타일 지색하는 넌들 로고 박힌 명품 주는 건 무슨 가겠지. 사운드클라우드에 추가된 트랙도 구독 중인 유튜브 채널만 봐도 이 조합은 너는 못 가. Actually 이젠 정말 헤어졌으면 좋겠어. 잠깐 말고 정식으로 한쪽만 손해본 girl. Honestly 애초에 너가 처음만 빼는 아까워 거짓말 좀 못했어. 암튼 난 게 아니야. 암튼 난 게 아니야. 야, 이 노래 잘 몰라. 암튼 난 게 아니야. Stop hesitating, you choose. 환승할 때야 슬슬 멀리 가서 찾지 마 구시. 등잔 밑에 누가 있는지 확인해서 자꾸 산통께서 미안한데 사실 좀 고마워 녀석한테. 와, 도레이 좀 미쳤다.